愿上主为缘眷顾你哋喺教会面前所
作为恩惠的祝福，但愿天主祝福你哋永远嘅幸福，但愿天主作之后白手交育啊！愿天主祝福你哋嘅儿女，亦将我哋精准嘅信物，将我哋嘅自己都知名，求你鼓励我哋嘅祈祷。 戴呢只戒指，表示我对你嘅忠贞、唔爱情，因父及子及圣神之名。我给你戴上这只戒指，表示我对你的忠贞与爱情，因父及子及圣神之名。 现在请大家鼓掌。各位兄弟姊妹，请大家为新郎新娘祈祷，求上主以婚姻嘅丰厚恩赐护佑佢哋。圣父万有嘅创造者，你按照你嘅思想做咗男女，并乐意降福佢哋嘅婚姻。我哋为今日嘅 新郎新娘夫妇祈祷，上主求你多多赐福新郎新娘，使佢哋善导夫妇嘅生活，生男育女而续人类。上主愿佢哋欢乐时，赞美你；忧苦时，投靠你；工作时，梦里亲男左右。困难时得到你的抚慰，愿佢哋白头偕老。各位在场嘅亲友，将来能更谦让，因为你嘅主基督。 愿生嘅天主圣父护佑你哋同心同德，愿基督嘅平安常与你同在，并永存喺你哋嘅家庭。愿你哋因此里获得天主嘅降福，得到亲友嘅支持同埋众人和睦相处。愿你哋喺人间做天主圣爱嘅见证接待贫困嘅人，使佢哋将来喺天上接待你哋。 Gracias.